9 టీవీ న్యూస్ కు స్వాగతం. నేటి వార్తలు. రైతులకు పంట బీమా చెల్లించాలని తెలుగుదేశం పార్టీ తహసీల్దార్ కార్యాలయం ముందు ధర్నా. శ్రీ సత్యసాయి జిల్లా పుట్టపర్తి నియోజకవర్గం ఆమడగూరు మండల కేంద్రంలోని తహసీల్దార్ కార్యాలయం ముందు తెలుగుదేశం పార్టీ మాజీ మంత్రి పల్లె రఘునాథ్ రెడ్డి ఆధ్వర్యంలో ధర్నా నిర్వహించారు. ఈ కార్యక్రమంలో గోపాల్ రెడ్డి, అధికార ప్రతినిధి కాళే నాయక్, ఎంపీపీ భర్త రామచంద్ర, బీసీసీఎల్ మండల అధ్యక్షుడు కిష్టప్ప, మాజీ జెడ్పీటీసీ శ్రీనివాస్ రెడ్డి, ఎస్సీసీఎల్ మండల అధ్యక్షులు చంద్రశేఖర, సోషల్ మీడియా అధ్యక్షులు షీనా, మాజీ ఎస్సీసీఎల్ మండల అధ్యక్షులు ఫోటో స్టూడియో మూర్తి, రాజారెడ్డి, కృష్ణారెడ్డి, తెలుగుదేశం పార్టీ నాయకులు, కార్యకర్తలు పాల్గొన్నారు. 9 టీవీ న్యూస్తో రిపోర్టర్ రవీంద్ర. పరిహారం 90% రాయితీలతో రైతులకు డ్రిప్పులు, స్ప్రింక్లర్లు ఇవ్వాలి. డ్రిప్పులు, స్ప్రింక్లర్లు 90 రాయితీలు రైతులకు పరిహారం ఇచ్చేందుకు ధర్నాను జయప్రదం చేయండి. డాక్టర్ పల్లె రఘునాథ్ రెడ్డి గారి ఆధ్వర్యంలో జరుగుతున్నటువంటి రైతు సమస్యలపై ధర్నాను